హలో ఫ్రెండ్స్, ఈరోజు వీడియోలో నేను మీకు AK47 మరియు పిస్టల్ ఈ రెండు ఎలా పనిచేస్తాయో ఈరోజు నేను యానిమేషనల్ వీడియోతో చూపించబోతున్నాను. ఈ వీడియో చాలా ఇంట్రెస్టింగ్గా ఉండబోతుంది మరియు ఈ వీడియో చూశాక మీకు ఎంతో కొంత నాలెడ్జ్ ఖచ్చితంగా వస్తుంది అని నేను నమ్ముతున్నాను. మీకు కానీ ఇటువంటి నాలెడ్జ్ మీకు కానీ కావాలి అనుకుంటే ఈ వీడియోని ఎక్కడ స్కిప్ చేయకుండా ఎండ్ వరకు చూడండి. ఫ్రెండ్స్, మీరు ఇప్పుడు AK47ని చూశారు కదూ, మరియు ఇప్పుడు పిస్టల్ని ఎలా పనిచేస్తుందో చూడండి. మరియు ఈ రెండు కూడా చూసిన తర్వాత మీరు కింద కామెంట్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. మరియు ఇటువంటి వీడియోస్ మరిన్ని చూడాలనుకుంటే పక్కనే ఉన్న సబ్స్క్రైబ్ బటన్ని క్లిక్ చేసి బెల్ ఐకాన్ కూడా క్లిక్ చేయండి.